완 뼈뼈뼈뼈 셔스타 초콜릿 소스도 sandbox 바삭한 마늘 달콤해요 쫀 polarized 바삭바삭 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 치즈는 정말 맛있어요 바삭바삭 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 초콜릿은 안에서 먹으면 더 맛있어요 초콜릿이 더 좋아요 초콜릿이 더 좋아요 초콜릿이 더 맛있어요 초콜릿 계란 계란 아삭한 맛 매콤한 맛 달콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 염소스 달콤한 맛 오징어 염소스 바삭바삭 고소하고 부드러워요 바삭바삭 치킨은 진짜 맛있어요 치킨은 바삭하고 있어요 이건 새우와 바삭하다는 고소해요 차가워지니다 닭다리 치즈는 젤리 팽이버섯 팽이버섯 바삭소스 팽이버섯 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 닭다리 새콤달콤한 맛 달콤한 맛 겉은 초콜릿 치즈가 아주 좋아요 치즈가 아주 달콤해요 치즈가 너무 달콤해요 이 새콤달콤한 맛은 너무너무 맛있어요 이 새콤달콤은 매콤하고 너무 맛있어요 새콤달콤한 맛 이번엔 치즈가 많이 들어있는 것 같아요 매콤하고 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 매콤해요 매콤한 맛 달콤해요 매콤하고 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 매콤해요 오븐에 넣어먹을게요 오븐에 넣어먹을게요 오븐에 넣어먹을게요 치즈가 많이 들어있어요 치즈맛은 또 치즈가 들어있어요 치즈 소스 마카롱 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 다음 영상에서 만나요.